బండి నెంబర్ కొట్టే. సరే వదిలేసి ఇప్పుడు ఎందుకు దానికి ఎందుకు కొట్టే? బండి నెంబర్ కొడితే వస్తుంది అన్నావు. దేనికి? ఫాస్ట్ ట్రాక్ దగ్గర అట్ట కాదు, కార్డు పోయిందంట ఫాస్ట్ ట్రాక్. ఇది ఫాస్ట్ ట్రాక్ కార్డు పోయింది. ఆడ మామూలు టోల్ గేట్లు నెంబర్ కొడితే చూపించింది అన్నాడు. నీకు బండి నెంబర్ ఆ బండి నెంబర్ ఏదో నువ్వు కొట్టాలంటే దాంట్లో పోయి కొట్టాలి. నువ్వు ఫాస్ట్ ట్రాక్లో పోయి కొడితే అప్పుడు చూపించింది బ్యాలెన్స్. తెలిసి లేదని చూపిస్తుందా? ఓపెన్ అవ్వట్లేదు. ఫాస్ట్ ట్రాక్ కదా ఇది. అసలు బండి నెంబర్ దీందేనా? అది చూడాలి. మరి అది కదా చూడాల్సింది. అంటే వీళ్ళు ఏదన్నా వేరే బండి నెంబర్ పేపర్ పెడితే అప్పుడు తెలియదు కదా. అంటే అతని పేరుంది యాదవ్ అని. చూస్తే తెలిసిందిలో ఏముందన్న. తర్వాత ఆడిపోతే తెలిసింది. ఏమో 900 ఉన్నాయిలే అన్నాడు. సర్లే అని చెప్పి. ఏ బ్యాంకు ఏమో అది కూడా తెలియాలి. ఏ బ్యాంక్ ఫాస్ట్ ట్రాక్ ఆన్లైన్లో కొడితే తప్ప మనకు తెలియదు. సరే వాడు అక్కడ అడిగాడు అనుకో, బాబు బ్యాలెన్స్ ఉంది. అదే మామూలుగా డబ్బులు కడతాను చూడు, ఆ లైన్లోకి వెళ్ళిపోతే అక్కడ నెంబర్ కొట్టి చూస్తాడు కాబట్టి తెలిసింది మామూలుగా. ఇక్కడ ఎందుకు కడుతున్నారు ఎప్పటి నుంచో? ఇది హోటలా అదేంది అర్థం కదా. ఇది ఎప్పటి నుంచో కడుతున్నాడు. మరి రెస్టారెంట్ హోటల్ ఏరియా బాగా డెవలప్ అవుతుంది ఇప్పుడు. ఎయిర్పోర్టు ఇది కదా, అందరూ చిన్నంగా ఒకటి వస్తుంది ప్రశాంతంగా. ఎక్కడ పేటలో చేస్తారా టిఫిన్? శ్రీశైలం లేదు కదా బండి, శ్రీశైలం ట్రైన్ లేదు కదా. అదేలా పేట అబ్బాయి అడిగాడు, మా నాన్న ఏదో మొక్కు ఒకటి ఉందంట.